ޑީޕްލަސްގެ މިގަޑީގެ ހެޑްލައިންސްގަ ސިންގަޕޫރުގެ އެހީގަ ރާއްޖޭގަ މިލިޓަރީ ކޯޓެއް ވަރަށް އަވަހަށް ގާއިމް ކުރާނެ ކަމަށް ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް ވިދާޅުވެއްޖެ. ފުލުހުންގެ ޚިދުމަތަށް 83 އަހަރު ފުރުން ފާހަގަކުރުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް އަބްދުﷲ ޔާމީން ވިދާޅުވީ، އެ ކޯޓުގަ ފަނޑިޔާރުކަން ކުރައްވާނީ ހަމައެކަނި ރާއްޖޭގެ ފަނޑިޔާރުން ނޫން ކަމަށާ، ފަނޑިޔާރުންގެ ޕެނަލްގަ ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ބަލައިގަންނަ ފަރާތްތައް ހިމަނާނެ ކަމަށް. ކުދި ކުށްތަކުގަ ފުލުހުން އަމިއްލައަށް ދައުވާކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރަމުން ދާކަމަށް ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު ވިދާޅުވެއްޖެ. ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު ވިދާޅުވީ، އެޓާނީ ޖެނެރަލް އޮފީހާ ޕްރޮސިކިއުޓަ ޖެނެރަލް އޮފީސް ގުޅިގެން ގާނޫނުތައް އިސްލާހު ކޮށްގެން އެ ބަދަލު ގެނައުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް. މީޑިއާތަކަށް ކުރިމަތިވެފަވާ ބައެއް މައްސަލަތަކާމެދު ކަންބޮޑުވުން ފާޅުކޮށް، ނޫސްވެރިން އިއްޔެ ކުރި އިހްތިޖާޖުން ފުލުހުން ހައްޔަރުކުރި ހުރިހާ ނޫސްވެރިން ދޫކޮށްލައިފި. އިއްޔެ މުޒާހަރާއިން ފުލުހުން ވަނީ 19 މީހަކު ހައްޔަރުކޮށްފަ. ފުލުހުން ދޫކޮށްލި ނޫސްވެރިން ފުލުހުން އިދާރާއަށް ހާޒިރުވުމަށް ވަނީ އަންގަވާފަ. ބެލްޖިއަމްގެ ވެރިރަށް ބްރެސެލްސްއަށް ދިން ޓެރަރިސްޓު ހަމަލާގަ އެއާޕޯޓުގެ ޚިދުމަތްތައް މެދުކަނޑާލުމަށްފަހު ފުރަތަމަ ޕެސެންޖާ ފްލައިޓް ބެލްޖިއަމް އެއާޕޯޓުން ޕޯޗުގަލްގެ ފަރޯއަށް ދަތުރުކޮށްފި. ބެލްޖިއަމް ވެބްސައިޓްގަ ބުނެފަވަނީ ޓިއުރިން އަދި އެތެންއަށްވެސް މިހާރު ދަތުރުތައް ކޮށްފަވާކަމަށް. ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލުން އެންމެ ކުޑަ އިންޓްރެސްޓް ރޭޓްގަ އިއްޔެ ލޯނު ދޫކުރަން ފަށައިފި. އެ ބޭންކުން ވިދާޅުވީ، މިއަދުން ފެށިގެން ހައުސިން ލޯންތަކުން 2% އަދި ޕާސަނަލް ލޯންތަކުން 6% ކުޑަ އިންޓްރެސްޓަކާ އެކު އެ ބޭންކުން ލޯނު ލިބިގެންދާނެ ކަމަށް. އިނގިރޭސި ޕްރިމިއަ ލީގުގަ ރޭ ލެސްޓަ ސިޓީއާ ސައުތް ހެމްޕްޓަން ބައްދަލުކުރި މެޗް ލެސްޓައިން ކާމިޔާބުކޮށްފި. އިނގިރޭސި ޕްރިމިއަ ލީގުގަ ލެސްޓަ ސިޓީއާ ސައުތް ހެމްޕްޓަން ބައްދަލުކުރި މި މެޗް ލެސްޓައިން ކާމިޔާބުކޮށްފަވަނީ 1 ލަނޑު 0 ލަނޑުން. ރާއްޖޭގެ އެންމެ ފުޅާ އަދި އެންމެ އަވަސް 4G އެލްޓީއީ ނެޓްވޯކް. މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ 3G ހިދުމަތް. އެންމެ ގާތް، އެންމެ އެކުވެރި މުވާސަލާތީ ބައިވެރިޔާ. ރާއްޖޭގެ އެންމެ ފުރިހަމަ ހިދުމަތް ހޯދުމަށް ދިރާގަށް އަޕްގްރޭޑް ކުރައްވާ. ޓަޗް ދިރާގު. 14 އަހަރުގެ ތަޖުރިބާޔާއެކު ހިޓާޗީ އަދި ފިލިޕްސް އިލެކްޓްރޯނިކްސް އައިޓަމްސްތަކުގެ ފުރިހަމަ އާފްޓަ ސޭލް ސަރވިސް އެންމެ ފަހުގެ ވަސީލަތްތަކާއެކު، މަކީޓާ މަރުކާގެ ހުރިހާ އުފެއްދުންތަކަށް ބޭނުންވާ ސްޕެއާ ޕާޓްސްގެ އިތުރުން ތަޖުރިބާކާރު ޓެކްނީޝަނުންގެ އަވަސް ޚިދުމަތްތައް. ހިޓާޗީ އެއާ ކޮންޑިޝަންސް އިންސްޓޯލް ކޮށްދިނުމާއި 1 އަހަރާ 6 މަސްދުވަހުގެ ފްރީ އާފްޓަ ސޭލް ސަރވިސް. އެސްޓީއޯ ސަރވިސް ސެންޓަރ، ހަވީރީ ހިނގުން.